హరే కృష్ణ. భగవద్గీత 7వ అధ్యాయం 6వ శ్లోకం నుంచి 10వ శ్లోకం వరకు పారాయణ చేసుకుందాం. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ సప్తమోऽధ్యాయः. జ్ఞానవిజ్ఞానయోగः. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ రసోऽహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవः సర్వవేదేషు శబ్దః ఖే పౌరుషం నృషు పుణ్యో గంధః పృథివ్యాం చ తేజశ్చాస్మి విభావసౌ జీవనం సర్వభూతేషు తపశ్చాస్మి తపస్విషు బీజం మాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిమతామస్మి తేజస్తేజస్వినామహం. కృష్ణార్పణమస్తు.